사실 이 면역 치료는 조금 생소한 것 같거든요. 혹시 어떤 치료인지 간단히 소개해 주실 수 있나요? 면역 치료는 이제 단순히 저희가 증상을 잠시 가라앉히기 위해서 하는 치료는 아니고요. 알레르기 질환을 해결하기 위해서 근본적으로 하는 치료 방법입니다. 그래서 모든 만성기침 환자에게 해당되는 것도 아니고 주로 알레르기 비염이라든지 뭐 천식, 알레르기성 기관지염이 원인이 되고 알레르기 검사에서 진먼지 진드기라든지 꽃가루, 뭐 곰팡이 이런 원인이 명확한 경우에 저희가 시행을 하고요. 그래서 환자의 원인 물질에 따라서 그 원인 물질을 몸속으로 소량씩 조금씩 이렇게 점차 많은 양을 넣어주면서 거기에 대해서 알레르기 반응이 일어나지 않도록 항체를 형성시키고 면역 반응 자체를 바꾸는 그런 치료 방법입니다. 그리고 이제 이런 보통 면역 치료 기간은 3년에서 5년 정도 굉장히 장기적으로 시행해야 하는 치료 방법이고요. 보통 치료가 끝난 후에도 한동안 알레르기 증상이 재발하지 않는 그런 상태로 지낼 수 있습니다. 아, 그럼 이게 체질을 조금씩 바꿔주는 방법인 거네요? 네, 그렇습니다. 이게 알레르기 때문에 기침이 잦은 분들께는 굉장히 희소식일 것 같습니다.